3-4 มื้อมานี่สังเกตเจ้าของบ่ ย่างไป 10 ก้าวนี่มันฮู้จักก้าว เว้นแต่พาย่างอยู่นี่ อาจจะฮู้ได้ทุกก้าวแม่นบ่ อ้าว หมดเวลาพากันไปนอน จากนี่ไปบ่อนนอนน่ะ ได้จักก้าวบ่ บางคนบ่ได้เลย นั่นของจริงมันต้องเฮ็ดตอนนั้น ให้ไปฮู้ไผฮู้มัน ตอนที่ครูบาอาจารย์ซอยนี่เจ้าก็ได้ แม่นบ่ล่ะ 10 ก้าวก็ได้ 10 ก้าวคือกัน แต่บัดครูบาอาจารย์บ่ซอยแล้วเป็นจั่งใด นี่คือของจริงปรากฏตอนนั้น ถ้าผู้ใดที่มีความเพียรถูกต้อง จะไปพยายามเอาเอง บ่แม่นครูบาอาจารย์บอก แต่ครูบาอาจารย์บอกก็มันเกิดศรัทธามีอยู่ แต่พักมันก็ลืม เพราะสติที่เพิ่นให้บ่แม่นของเฮา มาจากเพิ่นบอกเพิ่นเตือนนั่นบ่ล่ะ บัดสิเป็นของเฮาอีหลีว่า อ้าว ไม่ออกไปนอนเนี่ย คือพับไปโลด เนี่ย ของเฮาหายหมดเลยบัดนี้ ของครูบาอาจารย์ก็หลุด มันจื่อบ่ได้เด้ เพราะมันบ่แม่นของเฮา นี่ ต้องเริ่มต้นด้วยจั่งซี้ เนี่ย เริ่มต้น ยกมือ อย่าว่าหยัง ยกมือ เอายกไปยกมาเนี่ย 14 จังหวะเนี่ย ฮู้ชัดๆ จักจังหวะ ฮู้บ่ชัดจักจังหวะ นี่ วิธีการของเราบ่แม่นเฮ็ดแล้วมันเป็นโลดเด้ ต้องถูกต้อง ในตัวไอ้อินทรีย์ห้า เพิ่นนึงว่า ศรัทธา วิริยะ สติ สมาธิ ปัญญา ตัวปัญญานี่ตัวคุมท้ายว่าเจ้าเฮ็ดมา มีศรัทธา วิริยะ สติ สมาธิอีหลี แต่ว่าถูกต้องบ่ ถ้าบ่ถูกต้องก็บ่แม่น บ่เกิดกำลัง เพราะตัวอินทรีย์ห้านี่ ถ้าหากว่ามีปัญญาถูกต้องไปจัด ศรัทธา วิริยะ สติ สมาธิ ปัญญาถูกต้อง ก็เอิ้นว่าสติพละ เอิ้นพละห้าเด้ บ่เอิ้นอินทรีย์ห้าแล้วตอนนี้ เพราะมันเฮ็ดให้สี่ตัวมีกำลังขึ้นมา โอ้ ศรัทธาหลายกว่าเก่า ตอนแรกๆ มานั่งเฮ็ดจั่งซี้ จักมาเฮ็ดหยัง แต่วันนี้เริ่มเข้าใจ ศรัทธาเริ่มเกิดแล้วแม่นบ่ล่ะ เริ่มตั้งใจเองแล้ว อาจารย์จะบอกบ่บอกก็ตาม ลองเบิ่ง เฮ็ด ซ้อมเบิ่ง ทดสอบซ้อมเบิ่ง นี่เกิด มันศรัทธาที่แท้จริงมันจะต้องเกิดด้วยใจเฮาเอง บ่แม่นครูบาเว้าให้ฟัง บ่แม่นเห็นเพิ่นแล้วน่าเลื่อมใสหรือเฮ็ดนำ ทำตาม บ่แม่น แต่มันต้องเกิดด้วยความเข้าใจของเฮาเอง นี่ศรัทธาที่ประกอบโดยปัญญา แต่ส่วนใหญ่แล้วเขาเห็น เฮ็ดว่าเฮ็ดจั่งซี้มันได้บุญ เฮ็ดจั่งซี้แล้วมันสิเป็นกุศล เฮ็ดจั่งซี้มันจะไปสวรรค์ เฮ็ดจั่งซี้มันจะไปนิพพาน ก็เฮ็ดนำเพิ่น แต่วิธีการเฮ็ดจั่งใดนี่บ่ฮู้จัก เฮ็ดไปบัดนี้ เฮาเฮ็ด 100 วันพันปีก็คือเก่า แม่นบ่ ทุกข์คือเก่านั่นน่ะ ตั้งแต่เฮาเฮ็ดบุญเฮ็ดกุศลมานี่ จักตั้งแต่พ่อแต่แม่เฮาพุ้นน่ะ แม่นบ่ล่ะ มันก็ ตามประเพณี ตามประเพณี ตอนนั้นน่ะก็เรียกว่าบ่แม่นศรัทธาในพุทธศาสนา เป็นศรัทธาแบบทั่วไปนะ แต่ศรัทธาพุทธศาสนาต้องเริ่มต้นด้วยความเข้าใจ ในแต่ละองค์นะ แต่ละองค์ ในอินทรีย์ห้าเนี่ย ถ้ามันเป็นในวิถีวิปัสสนา ในศรัทธาก็มีปัญญา ในความเพียรก็มีปัญญาอยู่ ในสติก็มีปัญญาอยู่ ในสมาธิก็มีปัญญาอยู่ แทรกอยู่ทุกตัวเลย แต่ถ้าสมมุติว่ามันบ่เป็นศรัทธา เป็นวิปัสสนาเนี่ย เป็นของไผของมัน ศรัทธาก็คือศรัทธา แต่บ่มีปัญญาอยู่หั่น อาจจะพาเฮาหลงงมงายเนี่ยแม่นบ่ ความเพียรก็คือความเพียร บ่มีปัญญาอยู่หั่น ความเพียรอาจจะฆ่าเฮาได้แม่นบ่ เฮ็ดเหยียบตาย พระพุทธเจ้าเพิ่นมีศรัทธา เฮ็ดทรมานเหยียบตายพุ้นน่ะ เพิ่นมีความเพียรน่ะ แต่บ่มีปัญญา นี่ อดข้าวอดน้ำ เพิ่นนึกว่ามันจะเป็น ในสติที่บ่มีปัญญาเป็นจั่งใด มีสติหลายโพด มันก็เลยกลายเป็นคนอวดดื้อถือดีไป แม่นบ่ล่ะ ฮู้นั่นฮู้นี่ แต่ว่าบ่มีปัญญา ว่าอันใดความพอดีเป็นส่ำใดนี่บ่มี นี่ สติบ่มีปัญญากลายเป็นอวดดื้อถือดีไป สมาธิบ่มีปัญญาเป็นจั่งใด ก็กลายเป็นฤทธิ์เป็นเดช เป็นขลัง เป็นศักดิ์สิทธิ์ เป็นอำนาจ เป็นพลังปาฏิหาริย์ไป เห็นบ่ นี่เอิ้นว่าอินทรีย์ห้าที่บ่มีปัญญา ที่บ่เป็นสัมมาทิฏฐิเนี่ย มันเกี่ยวข้องกันนะ ดังนั้นปัญญาตัวนี้เกิดจากสัมมาทิฏฐิที่หลวงพ่อเว้าไปแล้วเมื่อวานนะว่า สัมมาทิฏฐิจะเกิดอย่างใด อาศัยอันใด แม่นบ่ องค์ประกอบอันใด จำได้อยู่บ่ เป็นคนเพียรที่ แม่นบ่ ลืมไปแล้ว เนี่ย เรื่องปริยัติมันบางเสีย มันลืมไปเลย จะเฝ้าฟังจักรอบก็ตาม แต่ถ้ามันเกิดเฮาเองนี่ เฮาบ่ลืมเด้